쑥댓머리 한번 해볼까? 왜 축축 쳐주는데만게 재미없어 죽거니? 남원산성 남원산성? 성남진으로 한번 돌려볼까? 우리 친구같은게? 성남진 돌리자 오늘 모처럼이? 성적불이 남원산성 진도 아니거든이? 성적불이 남원산성? 성남진은 우리 친구도 잘해 남원산성 놀라 그러니까 이거 잘하잖아 성남진으로 돌릴 것이야 성적불이 남원산성 진도 아니라 그게 성남진이야 우리 친구가 성남진까지 그런 유머를 할 때까지 부각을 하지를 않아 버렸어 그때 트로트로 돌려버렸어 가수로 그러는 바람에 성남진이란 말을 모르고 그러지 않았으면 내 친구가 성남진 이런 말도 잘할거니 이래 목에서 성남진이 선생님은 저 미트를 받으신 분이 하나도 없네요 얼른 받아도 돼요 그게 말이지 아이고 잠깐 진이여 고염을 한 번 사라 진짜 발색 이네목에서 탁 나오고 그래야돼 그러지 아이고 내 친구야 아이고 내 친구야 책에 있는 순서대로 할거예요 그럼 성남진으로 돌립니다 네 자 떼라 만수 우리 저기 정권진 선생님한테 배운 글자 그거예요 떼라 만수 떼라 글자 글자 그래서 영 minim 예, 오예 꼼꼼아진 청구덩 경구 얼굴들이 변별지며 절대 과잉이 크느냐 구락중꾼 희백년 소중합니다 연시춘 아기들 보구어처리 한 송경절을 베어 조그맣게 배를 모아 반가음근 비워놓고 술리려 안주만이 싫어 술렁스맥 뛰어나 한군정포대 하자 대라만수 대라대신야 대화변으로 서벌서리 나이소서 이때 성주는 과가성주 철집성주는 초가성주 한대간의 공주의 성주 초년성주 초년성주 2년성주 스물일곱에 3년성주 서른일곱 4년성주 서른일곱에 3년성주 서른일곱에 3년성주 서른일곱에 3년성주 대화변으로 서른일곱에 3년성기 서른일곱에 3년성 lu 내가 대신이야 내 관련으로 설설이 나이소서 정청에 등기려다 네가 어디로 해맞느냐 소상으로 해맞느냐 동정으로 해맞느냐 소상 동정하니 다 두고 영안 한눈에 삶고 뒤로나 대라만수 대라대신이야 내 화면으로 설설이 나이소서 왕왕왕 왕왕왕 왕왕왕왕왕 왕왕왕왕왕 내편 여호를 자러고 우리 부르는 비리 소리 쌍성왕이 춤을 추고 소상 반숙 천대 소리 어깨의 춤이 절로 나라 대라만수 대라대신이야 대화로 번으로 설설이 날이 솟아 성주야 성주여 뿐다 성주은 뻔히 어딜 되뇨 경상도와 동땅의 세원을 조심하던 엉덩산에 던져 걸리 많은 불소리 점점 찰나서 환경농이 되었구나 동땅이 지붕이 되었네 상삭장성 입척고 던졌구나 환경으로 설설이 날이 솟아 높은 산성 올라가 비화문전 바라보니 숙지니 날찌니 해동청 보람해 떴다 나라 전종 날쌤 성향은 늘어져 칼메기 울고 풍수벌을 아주 비늘어진게 깨꼬리는 장을 지어 이산으로 가면 깨꼬리 울고 풍수벌 어헤이야 어헤이야 어디야 어헤 뭔가 헛헛헛헛헛헛헛헛헛헛헛헛헛 중간중간에 사랑이 누구나 동양목 석자 없다고 지방 야단이 났는디 세고선 신고 속없이 못 알아 떠내지라 중간중간중간에 사랑이 누구나 니가 나를 보려면 심양강 건조하 중간중간에 사랑이 누구나 니친구 저친구 다정한 내친구 설마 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 제일 저나 어른이 니가 내 사랑이지 호허이야 어디야 헛허헛허헛헛헛헛헛헛헛헛허 아허헛헛허 헛헛헛허 헛헛헛헛헛헛ду 가둑가 등간에 사랑이 누구나 빡지 큰애 되기 시집을 가른 뒤 속없는 저 총각 생명 같다더라 어디야 어디야 어둠아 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 동간의 사랑이 누구나 사랑 거짓말 옛날 사랑도 거짓말 꿈에 와서 보인다는 것도 그건 거짓말 어둠아 어둠아 아름다운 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 눈물이랑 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 아리랑 슬리슬이랑 아라리가 났네 아리랑 아라리가 났네 청천하늘엔 잔별도 많고 우리의 가슴 속엔 희망도 많다 아리랑 슬리슬이랑 아라리가 났네 아리랑 아라리가 났네 한나리 한나우나 이별을 너희에 이별이 괴라거든 왜 만나봤던 거 아리랑 슬리슬이랑 아라리가 났네 아리랑 아라리가 났네 약산 동대한 신달래 꽃은 아리랑 슬리슬이랑 아라리가 났네 아리랑 음음음음음 아라리가 났네 아라리가 났네 아리랑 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 슬리슬이랑 아라리가 났네 아리랑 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 아라리가 났네 아리랑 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 아 아리랑 음음음 아랫이셨 아랫네 여기까지만 옵시다. 만약에 척천하늘까지 하려면 겁나게 그냥 펑기네 내가 내가 좀 쉬었다가 아이고 죽겄어 선생님 고생하셨어요 아니 이게 다음 영상에서 만나요.